몸쪽을 요구하는데요. 뻥쩍 들어왔습니다. 루킹 삼진 아웃. 투아웃입니다. 이게 어떻게 보면 이일이 선수와 류현진 선수의 차이라고 보시면 될 것 같습니다. 선수가 꾸준하게 요구를 해도 저쪽 코스에 공이 들어오지 않는데 류현진 선수는 지금 단 하나 던졌거든요. 네. 그 단 하나가 몸쪽에 깊숙이 들어가기 때문에 육진선 선수가 굉장히 가깝게 보인다. 원볼 투스와 바깥쪽 루킹 삼진 아웃. 결과는 같게 만듭니다. 류현진 원아웃입니다. 승부에 좀 집중하는 모습이죠. 확실히 1회 몸쪽을 승부에 보고